บ่อแหนแดงนะครับ เริ่มเต็มแล้วนะครับ ตอนใส่บ่หลาย นี่กำลังเต็มพื้นที่แล้ว นี่คือบ่อแหนแดงบ่อแรกนะครับ เขียวงามขนาด เนี่ยต้องเฮ็ดฮ่มให้มันจั่งสิเขียว สังเกตเบิ่งถ้าอยู่แดดมันสิแดงครับ สังเกตเบิ่งบริเวณนี้ที่บ่มีผ้ามุงให้ มันสิออกแดงๆ ครับ ก็บ่ฮู้คือกันว่ามันแดงๆ นี่มันหมายความว่าจั่งใด แต่ว่าหม่องมุงผ้าสแลนให้ เขียวงามครับ สวยงาม กำลังจะเต็มแล้ว นี่ครับ เต็มพื้นที่แล้ว แน่นนะ เริ่มแน่น จักหน่อยก็คือสิเก็บได้